คันเฮารู้จักเคารพนับถือกันแล้วก็ โอ้ เมื่อวานนี้เฮาผิดกัน สบายบ่เจ้า คันผิดกัน มันบ่สบาย โอ้ เฮานี่ก็แม่นโพดเนาะ เมื่อเป็นหนุ่มเป็นสาว เฮายังอยู่นำกันได้ เฮายังมักกัน ยังฮักยังแพงกัน เฮายังมาเอากัน แล้วเฮาสิผิดกันได้หยัง ว่าจั่งซั้นมันก็ดีซื่อๆ นี่ เซาซะ เมื่อวานนี้นะ ตั้งแต่นี้ไปเฮาอย่าสู้ผิดสู้เถียงกัน มันก็แล้วซื่อๆ นี่นะ มันได้บ่มีเรื่องเนี่ย เพิ่นเอิ้นเทวดา อันนั้น นี่ความละอายแก่ใจ ว่าซั่น โอตตัปปะ ความเกรงกลัวต่อบาป ว่าซั่น เฮาต้องพยายามหมั่นว่าหมั่นลมกันจั่งซี้กันเนาะ คันบ่เว้าบ่ลมกันแล้วมันก็ขาดสังคม ขาดความฮักความแพงกัน เพิ่นว่าจั่งซั้น พ่อแม่เฮาสอน กินข้าวร่วมพา ว่าซั่น กินปลาร่วมตอน ว่าซั่น เพิ่นว่า แล้วฮักแล้วแพงกัน เดี๋ยวนี้กินข้าวก็บ่อยากกินนำกัน เนี่ย พ่อไปเห็นนะ คนขายน้ำมัน ขายน้ำมันอยู่ปั๊มน้ำมัน ดูมันมีสามคน หรือสี่คน ฮู้เนี่ย พ่อก็จำบ่ได้ เห็นนั่งกินข้าวอยู่สองคน ไปซื้อเอาก๋วยเตี๋ยวมากิน กินก๋วยเตี๋ยวอันของไผหมดแล้วก็แล้วไปซื่อ บ่เอาไปส่งกันได้ เอาเข้าไปส่งบ่อนเขาเอาเฮ็ดก๋วยเตี๋ยวขายนั่นก็ได้ แล้วก็บ่ปากบ่เว้านำกัน เนี่ย อยู่นำกันกินข้าวคนละขันกันแล้ว กินข้าวคนละจานกันแล้ว มันสิดีบ่ มันก็บ่ดีแล้ว เฮากินข้าวพาเดียวกันนี่กับลูกกับหลานกับผัวกับเมียกันเนี่ย แล้วก็เว้ากับลมกันเฮ็ดจั่งใดจั่งซี้ เวลากินข้าวนั้นอย่าปาก อย่าเว้า อย่าคุย มันบ่ดี พ่อเนี่ย พ่อสอนจั่งซั้น เนี่ยอยากสอนก็บ่สอน อยากปากก็บ่ปาก อยากเว้าก็บ่เว้า ตั้งใจกินข้าวซื่อๆ นี่ ลูกคันมันมีความผิดมานะ คันไปบอกมัน มันสิบ่กินคำ กินข้าวน่ะบ่กินซ้ำ มันหนี มันเครียดเด้ ผัวเมียก็คือกัน คันไปบอกกันกับพาข้าว มันเครียด มันได้สิบ่กินซ้ำ ให้มันกินข้าวดีๆ เสร็จแล้วก็ โอ้ มื้อนี้อยากมีความเว้า เรื่องนั้นเรื่องนี้ไว้ เอิ้นมา เอิ้นผัว เอิ้นเมีย เอิ้นลูกมา ลูกเฮ็ดจั่งซั้นบ่ดี แม่เฮ็ดจั่งซั้นบ่ดี พ่อบ่ดีเอาว่า ให้แม่ว่า ให้ลูกว่า ฟังความกันจั่งซี้ มันละสบายเด้ ลูกเขาก็สิพอใจ ของพ่อแม่เขาเว้ากันได้นี่ ผัวเมียก็สิพอใจบัดนี้ เดี๋ยวนี้ปลูกมะขามหลายเนี่ยนี่ เฮ็ดสวนมะขามก็สิได้ขายมะขามได้นี่ ไปเอามะขามเพชรบูรณ์มาปลูกใส่บัดนี้ มันก็สิได้ขายมะขาม ได้กินแด่จั่งซี้ ผู้ใดบ่มีก็สิได้มาซื้อเฮาแด่จั่งซั้นน่ะ แล้วปลูกผักอีกคือบัดนี้ ปลูกผักกะหล่ำ เอาไปขาย ก็สิมีคนซื้อบัดนี้ ผู้ขี้คร้านก็บ่ได้กินแล้ว นี่เป็นจั่งซั้นเด้